喂，地网我就见到有几个，不过天罗，我惊你嚟唔切庄，我已经走咗啦。系咁啦，谷主，我马上带人去追。去边啊？哼，算佢好彩。谷主款待之情就此谢过，我等尚有要事在身，告辞啦。各位，难得你哋光临，我有个不情之请，在下祝言在即。今日午后就举行婚礼，各位可否留低观礼？嘿，喂，咁就有酒饮啦吓。既然系谷主嘅大婚之喜，我哋恭敬不如从命嚟。柳妹，谷主，我讲个好消息俾你听啊！我请咗几位贵宾嚟参加我哋嘅婚礼。你唔欢喜啊？我仲谂住等间午饭嘅时候介绍你识添。唔系啊，我哋绝情谷好耐冇热闹过啦。今次嘅婚礼一定会好难忘。吉时已到，各位。等我同你哋介紹我呢位新婚夫子。姑姑，姑姑，乜真系你？乜，柳妹，你哋曾經相識咩？請問你係邊位啊？我哋未曾見過面。姑姑，我是过儿啊，你不认得我了吓？我想呢位少侠你认错人，我并不是你个位姑姑。你明明是姑姑，又点会唔系？金轮法王，你见过我个姑姑嘅？你睇下佢，佢系咪我姑姑小龙女？杨兄弟，见过是见过。不过老衲记得唔系咁清楚。你系咯，杨少侠，我呢位夫人佢系姓柳，并唔系你讲咩小龙女，睇怕你系认错啦。我冇认错，姑姑，究竟你咪仲嬲紧过儿，所以你唔肯认过儿啊？姑姑，姑姑。哥，如果做错咗事，姑姑你可以打我，可以骂我，甚至乎一刀杀咗我，我都甘心情愿。但系，姑姑你绝对唔可以唔认我。杨少侠，如果你再出言妄撞嘅，休怪在下唔客气。姑姑，难道你已经忘记咗？哥儿曾经答应你，今生今世陪伴你左右，永不分离。姑姑，你跟哥儿走啦。你咁有何苦？姑姑，姓杨嘅，谷主可以留你喺谷中作客，你居然一再向我哋谷主夫人无礼，我哋绝情谷唔欢迎你，你走啦。我唔走，姑姑。难道你真的已经忘记了我们过那段开心快乐的日子吗？姓杨的，你再不听老夫的劝告，休怪老夫对你不客气啊！我姑姑不离开这里，我怎么都不走。即使我死在这里，尸骨化灰，我都要陪伴我姑姑左右。老妹，姑姑，你怎么了？过儿，姓杨的，不知好歹，就好怪老夫大开杀戒啦！你都快走啦，此地不宜久留啊！抢手怪，今日唔想再试下俾人剪咗嗰把梳嘅滋味啊？你以为咁容易可以剪得到我把梳咩？如果还同，留俾我把大铰剪，今日出自大牌用场。抢手怪，我今日就等你如愿以偿。去！Yeah!
兵器喺手啦，咁样同你打对你唔公平。你拣我用兵器再同我打过。杨少侠，你唔求我师兄力大啊，你都快走啦。好，既然你都改姓柳嘅话，我就用柳枝作为武器。你个小子实在太过盛气凌人啦！哎，杨兄弟，不如用我把蛇刀咧。多谢各位关心，呢位短须怪人份人都唔错，只不过系拜错咗师傅啫。我用一条柳枝已经足够应付你。混账！如果你赢得到我手上嘅兵器，我就当场自尽俾你睇。估唔到佢年纪咁轻，有咁出神入化武功嘅咩？如果能够学到呢跑法啊，我多多钱都俾。开波啊，镇光之宝，打狗棒法，你估你哋咁容易学得到咩？你打狗棒法，个总管就话要输。师傅，我对你唔住。杨哥，你究竟想点？点解我连死都唔俾我死啊？胡须怪，我杨哥伤心不知比你多几多百倍，但我都冇谂过自尽。你咁做又何苦呢？你赢咗我，有咩咁伤心啊？胡须怪，你自尽起码都有你个师傅紧张，但系换转系我。只怕根本冇人会将我放在心上。日勇，你如果罪名死矣，就不尊师命，听到未？系师父，弟子知罪。你暂且退下，等为师对付佢。人嚟，布下渔网阵。喂，谷主啊！你今日人多黑人少啫，霍王你话系咪啦？以杨国嘅武功，我哋无需太过担心。杨少侠，小心刀刃有毒啊！你都快啲投降吧啦。六恶，唔关你事。姑姑，寡儿今日有难，想借你嗰对银丝手套一用。姑姑，你终于都肯认翻果儿。我个心一早已经认翻你。咁你愿唔愿意跟果儿走？我既然已经见翻你，当然唔会再做其他人嘅妻子。我个心入面就只有果儿你一个。你仲想？过儿，你冇嘢吗？杨兄弟，好功夫！睇嚟呢场戏比婚礼好睇得多啊！嗯，老妹，你系咪想悔婚？公孙谷主，我对你唔住，我实在唔可以嫁俾你。好，既然如此，我今日要呢个臭小子死喺我哋绝情局。如果你杀咗我嘅话，我姑姑一定唔会嫁俾你，但如果你唔杀我嘅话，我姑姑又一定会跟我走。睇嚟今次呢场仗，你都系输梗。岂有此理！日勇，我刀嚟。系师父。姑姑，你肯认翻过儿？过儿实在太开心。你咁样为我，我仲点可以唔认你？系啦，你刚才吐血，而家冇嘢嘛？过儿冇事。果儿有咁多血，流少少血有咩所谓？冇见你咁耐，你仲系咁喜欢胡说八道。你刚才真系顽皮，人哋辛辛苦苦留嘅一匹须，你竟然一下就剪咗落嚟，几咁可惜呢？好，由明日开始起，我就留翻嗰把须俾个长须怪，但恐怕到时姑姑你唔喜欢满面胡子嘅果儿。无论过儿变成点，我都一样咁喜欢。姑姑，你对过儿实在太好了。臭小子，
今日会非教训你不可。姑姑，等我同佢了结咗我哋之间嘅事，我同你一齐翻去古墓。公孙谷主对我有恩，你千万唔好伤佢。佢都可以伤到我，真系可笑啦！公孙谷主，你占咗咁大便宜，可笑嗰个应该系你。我占你咩便宜？咁唔系咩？你用嘅系你本门嘅独门武器，而我就空手而来，乜咁都算公平咩？你都无谓多讲啦，要杀嘅就杀啦。柳妹，你讲，你要我放佢，抑或杀佢？公孙谷主，你对我有救命之恩，我永世都唔会忘记。只不过我已经决定咗要跟过儿长相厮守，请谷主你切勿见怪。柳妹，当日如果唔系你亲口应承今日婚事，我点会苦苦相逼呢？估唔到你出尔反尔。喂，谷主啊，人哋都唔想嫁俾你咯，你咪硬系要逼人哋嘅啫。喂，你要唔要面噶吓？系咯，公孙谷主，如果俾佢两国相夹逼，恐怕你非佢敌手。反正现在呢位姑娘仲未入门，何不卖个人情俾佢哋呢？混账！我绝情谷虽唔系咩大不了地方，绝对唔可以任由人话嚟就嚟，话去就去。柳妹，谷主。因为过儿姓杨，我先至假称姓柳。我原本系姓龙。我唔理姓龙亦或姓柳，只要你个臭小子可以打赢我嘅，我就任由佢离去。我哋嘅事可以私下解决。既然谷主你要一意孤行，我只好同过儿联手。好，咁随便你哋。只不过空手比拼，我哋绝对唔系你嘅对手。你哋想个兵器啊嘛？去劍房攞啊！爹，等女兒帶佢哋去啊！不必，人嚟，帶佢哋去劍房。係，谷主。我先入去揀兵器啊！姑姑，小心有機關。過兒，你太多心啦！公孫谷主又點會咁樣？想不到公孙谷主对于各样的兵器收藏咁丰富，佢点都估唔到我同姑姑你竟然有命入到嚟呢一度，佢都可算为其他着。系咧，过儿，你点会知道门口有机关嘅？刚才我见到公孙姑娘，听到佢阿爹命人带我嚟剑室嘅时候，当堂面色一变，所以我先至以防万一啫。我仲以为公孙谷主系位谦谦君子，想唔到佢系咁狠毒嘅。相比之下，公孙姑娘佢三番四次出言提点，佢嘅心肠比起佢阿爹真系好出不知几多十倍。过儿，我哋相剑合璧，你认为胜算如何？公孙子武功再高，但我相信点都厉害唔过金轮法王。上一次我哋相剑合璧都可以击退金轮法王，何况系今日？但我只是担心姑姑你的身体。我本来以为被居绝情谷可以永远忘记你，但上天注定我哋喺呢度重遇。姑姑，由此可见，我哋系命运相连，要避亦都避唔嚟。姑姑，你可唔可以应承过儿一件事？你何必多问？自从终南山上，我既然已经是你的妻子，无论你想我点，我都会应承你。好，如果你今次打败公孙子的话，我要姑姑你同我立即翻去古墓。以后无论发生咩事好，姑姑你都唔可以离开过儿。我应承你，从今以后，无论发生咩事，我都唔会再离开你。姑姑。谷主有命，两位拣好兵器之后，请立即出室，不得逗留。姑姑，你话我哋拣咩兵器好？咦，过儿你睇下，
一定是周伯通的所为。这幅画后面呢一对宝剑收得咁隐蔽，一定是真品。呢对剑钝而无锋，用嚟比武就是最好。公孙谷主对我有救命之恩，我唔想伤佢。你就姑姑你系咁谂啫，公孙子佢又点会咁好死？君子淑女，成双成对。好，我哋就用呢一对宝剑。哎，啲花好特别喎。姑姑小心。咩事啊？姑姑，你唔知道噶啦，呢啲花嘅刺系。两位究竟拣到兵器未？拣到先跟我出翻大厅。边个教你拣呢两把剑？我同过儿只不过随意挑选，若果谷主你觉得不方便的话，我哋可以再拣过。不必啦，再拣过岂不是要大半日？咁我同姑姑就只好多谢公孙谷主你嘅大方成全。哼，废话少讲，只要你哋能够打赢我呢把刀嘅，唔好话送你哋出谷，就算我呢条贱命都任由你哋处置。咁谷主，请恕我多多冒犯。阿爹终于都使出佢阴阳道连剑法。郭儿，你点啊？哈哈，情花毒，哼，押佢落去。系，啊，你咧？刘妹，佢嘅生死就睇你啦。生生死死，我都要同郭儿喺埋一齐。各位，失陪啦。刘妹，你跟我嚟。你究竟想点？我同佢素不相识，亦无仇怨。只要刘妹你唔再悔婚，我绝对唔会加害于佢。佢嘅生死就在你一念之间。就算我被逼答应跟你成亲，亦都唔会有半点真心。你咁样又何苦呢？今次嘅婚事完全系你自愿应承，我绝无半点相逼。但系呢个臭小子掠走我妻子，我身为一谷之主，你叫我点样向其他人交代？以后我威信何存？我别无所求，一心只系想同你白头偕老。难道你咁都唔明白？今佢身中情花剧毒，每嗰个时辰，佢剧痛就会加倍。十二个时辰之内，我尚有解药，但系时辰一过，就算系神仙亦都冇用。三十个之后，佢就会全身剧痛而死。居然能够同你倾心相望，义母后，你一掌打死我。好，你先行一步，姑姑随后就会跟随你。点解老通系咁狠心？你过儿，你受咁多苦，要受苦嘅，姑姑同你一齐受。阿妹，你咁就何苦？我答应你，你想几时成亲？姑姑，当然愉快就好啦，不如就今晚。喺成亲之前，我要将解药交俾过儿。我怕俾咗解入去之后，你唔再答应嫁俾我，咁你即系……但你放心，
只要我成亲之后，我绝对会俾交佢复成。你唔好信佢，果然怕死啊！果然，仲可以睇住你死啦！阿母，不如我送你翻房替你疗伤。阿妹，你身中情花劇毒，需要好地休息。只要今晚我哋洞房花烛之后，我自然会攞出绝情丹替你解毒。喺呢段时间，只要你唔再妄动情念，你所受嘅痛楚自然会相应减低。我所受嘅痛楚唔重要，我只希望谷主你唔好忘记你嘅诺言。呢个当然啦。你好地休息，我都是出去准备我们的婚礼。啊，是了，刘妹，我们就快成为夫妻了，以后不要再叫我什么谷主了，知道吗？今日嘅谷主大婚之喜，而家网开一面，俾你好地食翻餐啦。公孙姑娘，姚大哥，我嚟救你噶。公孙姑娘，你咁做唔怕令尊知道？放心啦，姚大哥，我话晒都系个亲生女儿，佢最多都系责备我一下，真系唔会有事嘅。做咩事？做咩？真系伤得好重啊！不如咁，你留喺度等我啊！我去搵到解药之后再翻嚟救你啊！大公孙姑娘，你我相识只不过两日，你咁做，你唔怕？你唔好咁讲啦，杨大哥，我爹咁样对你，你都冇迁怒于我，我已经好感激噶啦。唔好讲咁多嘢啦，我去攞解药先，我很快翻嚟噶。公孙姑娘去咗咁耐，唔通发生咗啲咩事？你竟然为咗个只有相识两日臭小子，胆敢瞒埋爹？爹，袁大哥佢身受剧毒，你就放过佢啦。混账！你三番四次维护臭小子，如今咁不识前来道人，你对佢咁好，你以为值得咩？爹，我的确好仰慕袁大哥，因为佢为人有情有义。在杨大哥的心目中，就只有龙姑娘一个。天，我要帮杨大哥，就是因为我不知你的所作所为啊！咁即系话，我所做嘅嘢唔合你心意啦。如果你能够遵守诺言去救杨大哥嘅话，我又点会嚟偷药啫？估唔到我公孙子喺自己女儿嘅心中系一个不守信诺嘅卑鄙小人。你瞒得个龙姑娘，你都瞒唔到我。绝情丹根本就只有一粒，今日点样可以救龙姑娘同埋杨大哥两个人啊？原来你乜都知道晒，你就想娶龙姑娘翻嚟。跟住就任由杨大哥毒发而死，到时米已成炊，你就可以点样对龙姑娘都得啦，系咪啊？
咁你就抢先一步前来盗药，俾你个心上人服食。哼！估唔到我公孙子养虎为患，假药放喺边度？我问你啊，你偷咗个粒住情丹放喺边度？讲！我根本就偷唔到住情丹。好，你唔肯讲都冇乜所谓。即使你偷到解药，你送唔到你个心上人嘅口，亦都冇用。如果你咁样都唔相信女儿嘅话，女儿就只好证明俾你睇。佢为咗救我，竟然……好啦，阿爹相信你。多谢阿爹。你身为谷主女儿，既然破坏谷中的规矩，罪不可恕。我问你，涉入丹房盗药，该当何罪？该当处死。六哥，你如果唔再维护臭小子，爹可以原谅你呢一次。爹，要你肯饶过杨大哥嘅话，女儿死而无憾。我嘅好女儿，果然情深意重，远胜过我呢个做阿爹。吓！哇！坐低先。公孙姑娘，好在呢个陷阱下面系个深潭，否则喺咁高跌落嚟，一定粉身碎骨。何哥真系不堪设想。系咧，公孙姑娘，你有冇事？冇事，你咧？公孙姑娘，真系对唔住，今次系我连累咗你，但我真系估唔到你阿爹会咁心狠手辣，连亲生女儿佢都……你唔好讲啦。公孙姑娘，你一冻，摟住件衫我先。周白通偷去个宝刀，仲有一杯天然灵芝，朱静丹。朱静丹，你话呢粒仲可以解去青花毒嘅？朱静丹，唔怪之，唔怪之当日周白通可以两手空空，片石都知贵不同，将呢包摆咗喺我手上。杨大哥，你仲唔食一粒住情丹啊？公孙，听到你同你阿爹讲话，住情丹就会剩翻呢一粒。我听我大师兄讲过，佢话原本住情丹系有好多粒嘅，但后来唔知道发生啲咩事，就剩翻呢一粒。希望你阿爹仲同你念在父女之情，派人救翻你上。你梗系想我带一粒住情丹俾你姑姑咧？公孙姑娘，你肯舍身相救，当然希望你唔死。始终都系困喺呢度，迟早都系必死无疑。你笠住承担，要留翻嚟救我。你对你姑姑真系好远大哥，呢度有一棵千年灵芝，虽然佢唔能够解开情花嘅剧毒，但佢都可以提升健体，
你不如吃了。不如你都嚟食啲，我哋仲要靠呢棵千年之灵驹。咦，公孙姑娘，嗰度好似有个洞喎。吴大哥，唔知会唔会系一个出路呢？不如我哋过去睇下。你仲唔喺朝阳之下抢花狂事？你个死你竟然要同我身处喺呢一个叫天不应、叫地不闻嘅地方？你如果我真系上苦，大哥，我真系佩服你喺呢啲咁嘅环境底下仲识讲事。咁啊，梗系啦，笑又要死，喊又要死，咁我宁愿拣。果然是朗暗巴明有一处。公孙姑娘，看来我们苦尽甘来渐入佳境的梦。你总是想一些来哄我开心的。你真是好人。杨大哥，莫非这里有鬼？我不错。我不是。我是鬼。晚辈杨哥以及公孙姑娘因受家人所害，知误闯贵地，晚望前辈你见谅。公孙姑娘，边位公孙姑娘？就是公孙谷主的女，公孙落岳姑娘。你讲，你讲谷主是不是公孙子？家父名讳的确是一个子字，莫非？老前辈与家父相识嘅，刚才个小子叫你做咩名啊？晚辈小名绿萼，红绿嘅绿，花萼嘅萼。咁你系何年何月何时出生嘅？如果你唔讲，我都知道。你今年已经18岁啦，你系辛丑年。2月初三，戌时出生嘅，我有冇讲错？老前辈，你点会知道嘅？老前辈，你好。我问你，你左边膊头系唔系有笪红痣嘅？讲，老前辈，你点会连呢样嘢都知道嘅？咁咪知啦！你快啲埋嚟，俾我睇下系咪真系有笪红痣。如果你系有半句虚言嘅，我就要你命丧当场。
不相瞒，我哋就系俾公孙子呢个奸贼所害，推落呢个深谷度。系佢推你哋落嚟嘅。柳妹啊，你又何必如此折磨自己呢？点解？点解俾佢陪多过而一次？啊！莫非过儿已经遭你毒手？系咪？唉，点会呢？我系怕你见多佢一次就痛苦多一次。我应承过你嘅事就绝不食言。只要等我哋成亲之后，我会还翻一个完完整整嘅杨过俾你。你一定要现出边啊！你放心啦，我会叫人换翻啲热嘅饭菜俾你。杨大哥为咗救女儿，先至俾阿爹推佢落嚟呢一度嘅啫。女儿真系害咗佢啦！你为咗佢触犯门规，佢为咗你牺牲少少，都好应该啊！你呢个小子，都算你有啲良心，不枉我个女儿对你一片情深。娘亲啊，杨大哥对女儿只系一番好意，我哋清清白白噶。清清白白，呢件衫呢，去咗边啊？姓杨嘅，你听住，如果你学公孙子咁无耻嘅，我就要你死无葬身之地，听到未？前辈，你请放心，公孙姑娘对在下嘅恩情，晚辈永记于心。咁都算你知情识趣。系咧，娘亲，点解你会喺呢一度嘅？公孙子，除咗话我死咗之外，仲讲过我啲咩坏话？爹一向都好少提起你噶。我记得我好细个嘅时候，我问过佢娘亲究竟点样死噶，佢就大发脾气，跟住仲闹咗我一顿添，仲叫我以后都唔准再问啦。当然啦，佢当然唔想其他人提起我啦。娘亲啊，你对手脚点解会咁样嘅？你是不是在上面跌下来啊？佢简直系猪狗都不如。咁后来点啊？喺嗰一年，我肚入边就有咗你。我辛辛苦苦
年光尽失，怀胎十年，想唔到个奸贼竟然背住我喺外边拈花惹草，同个贱顶勾搭。如果我哋同佢讲真话嘅话，必死无疑。如今此计，唯有远走高飞咯。谷主，你真肯带尤二走啊？当然啦，只要我哋离开绝情谷，以后我哋就可以相妻相宿啦。但系你舍得你哋绝情谷百年基业，同埋你就出世嘅孩儿噶啦？呢个贼婆娘接唔足咁多年，我受够啦。主孩儿咯喎，只要我哋离开咗呢度之后，你可以同我生翻十个八个嘛，吓！姐姐，无耻嘅贱人！姐姐，姐姐，你要过我哋啦，我哋会感谢你嘅大恩大德噶。你想要绝情丹啫嘛？冇问题，不过就要睇下你够唔够胆量。姐姐，唔好啊！姐姐，唔好啊！食啦，食咗啲绝情丹就得啦。中砒霜毒又系要死，中情花毒亦都要死。中砒霜毒，死得爽快啲噶！姐姐啊，你放过我啦！我应承你，只要你饶我不死，我即刻将佢赶出绝情谷，以后永远都唔会同佢再见面噶啦！姐姐，你放过我啦！姐姐啊！绝情丹，我只系剩翻呢粒啫。至于用嚟救你先啦，亦或救佢咧，咁就要你自己决定。爱是愉快，是难过，是陶醉，是情绪，或在日后，是再传奇。